네 네 행복한 걸 시청자 여러분 즐거운 시간 되시고 계신가 모르겠습니다 항상 웃음으로 사랑으로 별찬 우리의 행복 지킴이 노래 김연수죠? 울지 말아요 들려드리겠습니다 백화가 열립니다 당신이니까 베카라씨 노래 하셨나요? 아까부터 난 몰라 몰라 해요 네? 아까부터 난 몰라몰라 난 몰라몰라요? 잠깐만요 베카라씨 다시 듣고 갑니다 난 몰라 몰라 베카라의 노래입니다 누구 거를 올릴까요? 편할 땐 마시는데요 편할 땐 마시는데요 여자의 자존심 남미애가 부릅니다 네 시청자 여러분 고맙습니다 여러분과 이렇게 재밌는 시간 즐거운 시간 함께 들을 수 있고 함께 즐길 수 있는 행복한가요? 계속해서 다음과수 모셔보겠습니다 너 하나의 마음에 두고 너 하나의 마음에 두고 마음이 어디지? 네 사랑과 꿈이 있는 쉬프티비 행복한가요? 계속해서 다음과수입니다 신스각씨입니다 너 하나의 마음에 두고 네 다음이요 네 다음이요 그럼 김명숙씨 알았나? 누구요? 김명숙씨 아 김명숙씨 김명숙씨 김명숙씨가 빠져네요 죄송합니다 다시 들어갈게요 중간멘트부터 네 김명숙씨 다시 들어갈게요 네 중간멘트부터 다시 들어갈게요 네 안녕하십쇼 네 행복한가요 시청자 여러분 즐겁게 즐기고 계신가 모르겠습니다 자 여기에서 또 어 테이프 돌고 있습니다 네 행복한가요 시청자 여러분 즐겁게 보고 계신가 모르겠습니다 서로 사랑하면서 서로도 의지하면서 즐겁게 살 수 있는 그런 세상이 됐으면 합니다 자 다음 가수는 김명숙씨입니다 노래제목 고염입니다 고염 김명숙씨가 턱이 다치고 부르던 가수입니다 네 네 네 그러시면 가겠습니다 신승학씨 신승학씨 오프멘트 다시 해야되나요 네 너 하나 마음의 보고 신승학입니다 다시 갈게요 다시 갈게요 다시 갈게요 이거 사진 찍지 마세요 사진 네 화면에 화면에 이렇게 할게요 화면에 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 신승학입니다 네 크로징 가겠습니다 사진 찍지 마세요 고맙습니다. 고맙습니다.